వెల్కమ్ టు మామ్స్ ఫ్యాషన్ క్లబ్. ఈరోజు నేను హోమ్ మేడ్ స్ట్రెప్సిల్స్ చేస్తున్నాను. అంటే హనీ డ్రాప్స్ కూడా అని అంటారు వీటిని. సో అవి ఎలా చేసేయాలో చక్కచక్క చూసేద్దామా. ఫస్ట్ మనకు కావాల్సింది అల్లం, తర్వాత షుగర్, 1 కప్ షుగర్, ఇంకా హనీ, ఇంకా లైమ్ జ్యూస్ అండి. అంటే షుగర్ ఏం యాడ్ చేయలేదు, డైరెక్ట్ నిమ్మకాయని పిండేసాను, ఒక నిమ్మకాయని. తర్వాత అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసి కొంచెం వాటర్ యాడ్ చేసి గ్రైండ్ చేసేసుకుంటే మనకు జ్యూస్ వచ్చేస్తుంది. ఆ జ్యూస్ మనము టీ స్ట్రైనర్ తోటి స్ట్రెయిన్ చేసేసుకొని ఒక కప్లో సపరేట్గా తీసేసుకోవాలి. యాక్చువల్గా ఇది కాఫ్ రెమెడీ అండి. అంటే పిల్లలకి మనం అస్తమాను టానిక్స్ అని మెడిసిన్స్ అని వాడలేము కాఫ్ కోసము. సో దానికోసమని నేను ఈ రెసిపీ చేశాను. చిన్నపిల్లలకనే కాదు, ఇది పెద్దలకు కూడా బాగా యూజ్ అవుతుంది అనమాట. విక్స్ చాక్లెట్స్ ఎలా ఉంటాయి, స్ట్రెప్సిల్స్ ఎలా ఉంటాయో సేమ్ టు సేమ్ అలానే ఉంటుంది. కాఫ్ ఈజీగా తొందరగా వెళ్ళిపోతుంది అనమాట. సో అలా అల్లం జ్యూస్ని సపరేట్గా అలా కప్లో వేసేసుకున్నాను. తర్వాత ఒక బౌల్లో మీడియం ఫ్లేమ్లో పెట్టి కప్ షుగర్ వేసేస్తున్నానండి. తర్వాత సేమ్ క్వాంటిటీ ఎంత షుగర్ అయితే వేసానో కప్ షుగర్ అంతే కప్పు వాటర్ పోసాను. ఎక్కువ పోయలేదు, కప్పే వాటర్ పోసాను. తర్వాత లైమ్ జ్యూస్ పోసాను. మీడియం ఫ్లేమ్లో పెట్టాలి. అల్లం జ్యూస్ తీసాం కదా, అది 4 టేబుల్ స్పూన్ దాకా అవుతుందన్నమాట అల్లం జ్యూస్. సో ఆ జ్యూస్ వేసేసాను. మీడియం ఫ్లేమ్లో దాన్ని బాగా కలిపి అలా మీడియం ఫ్లేమ్లో ఒక 15 మినిట్స్ దాకా పెడతాను. సో ఇది మనకి యూస్ఫుల్గా ఉంటుంది. అంటే ఒక్క రోజులోనే కాఫ్ అనేది పోతుందన్నమాట దీనివల్ల. సో దానికోసమని నేను యూస్ఫుల్గా ఉంటుందని వీడియో చేశాను. సో ఇంతవరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని వాళ్ళైతే వెంటనే సబ్స్క్రైబ్ చేసేసుకోండి. అలా బాగా దగ్గరకు అవ్వాలండి. అయ్యాక ఏంటంటే 15 మినిట్స్ తర్వాత హనీ అనేది నేను వేస్తున్నాను. 4 టేబుల్ స్పూన్ హనీ లాస్ట్లో వేసాను. సో అది కొంచెం పాకంలాగా అవ్వాలి, తీగ పాకంలాగా. మరి లిక్విడ్ ఉంటే ఆ డ్రాప్స్ అనేవి మనకు అవ్వవు. సో తీగ పాకం అయ్యేదాకా ఉంచండి. అలా వేడయ్యాక ఆఫ్ చేసేసి కాసేపు చల్లగా అయ్యాక ఏంటి అని అంటే ఒక అల్యూమినియం ఫాయిల్ పేపర్ కానీ బటర్ పేపర్ కానీ తీసుకోండి. నాకైతే సిర్లాక్ కవర్ ఉంటుంది కదా, డెక్సోలాక్ సిర్లాక్ కవర్, ఆ కవర్ని కట్ చేసి దాని మీద డ్రాప్స్ వేసేసానండి. చిన్న చిన్న డ్రాప్స్ వేసేసుకోండి. అంతే, కాఫ్ అనేది చాలా ఈజీగా సెట్ అయిపోతుంది మనకి. నెక్స్ట్ డే మనకు ఆ కాఫ్ అనేది ఉండదు. ఇంతవరకు ఇది తెలుగు ఛానల్లో చేయలేదు కాబట్టి నేను చేసి చూపెడుతున్నాను. సో అలా డ్రాప్స్ వేసేసుకున్నాక వీటి మీద కొంచెం డ్రై అయ్యాక షుగర్ పౌడర్ వేసేసేయండి. ఏంటి అని అంటే స్టిక్ అవ్వకుండా ఉంటుంది అనమాట. సో దానికోసం అని షుగర్ పౌడర్ని స్ప్రింకిల్ చేశాను. బాగా స్ప్రింకిల్ చేయండి. సో దట్ ఏంటంటే మనకు స్టిక్కీగా ఉండవు. ఇంకా చాలా ఈజీగా వచ్చేస్తాయండి. చూసారా ఎంత ఈజీగా వచ్చేసాయో. అలా మళ్ళీ షుగర్ పైన నేను అటు ఇటు అంటున్నాను. ఏంటంటే ఒకటికొకటి అంటుకోకుండా ఉంటాయన్నమాట, చాక్లెట్స్ లాగా. సో అంతే సింపుల్గా హోమ్ మేడ్ స్ట్రెప్సిల్స్ రెడీ అయిపోయాయి. ఒకవేళ మీకు కనుక ఇది గ్లాస్ జార్లో అయితే సేవ్ చేసేయండి, లేకపోతే టిష్యూస్లో పెట్టేసి 2 టిష్యూస్తో కవర్ చేసి వాటిని ఒక టైట్ కంటైనర్లో క్లోజ్ చేసేయండి. అంతే, సింపుల్. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మామ్స్ ఫ్యాషన్ క్లబ్.